아름다운 우주. 그 우주에서 가장 아름다운 행성 아이어. 고결함과 미학을 추구하는 종족 프로토스는 이 아름다움을 후손들에게 전달하기 위해 미지의 행성을 탐사합니다. 대우주 무인 항해 관측선 옵저버는 이렇게 후손들을 위한 기록 용도로 만들어졌죠. 하지만 무슨 일이 일어나도 이상하지 않은 우주. 옵저버는 미지의 생명체들에게 너무 쉽게 파괴되곤 했습니다. 분명히 아무것도 없었는데 말이죠. 프로토스는 자신들의 미학을 위협하는 정체 모를 적의 정체를 알아야 했습니다. 그래서 그때부터 옵저버에 고성능의 디텍터 기능을 탑재하기 시작했고, 우주 전쟁 사태가 발발하자 옵저버는 드디어 정찰과 감지 임무를 부여받아 전장에 투입되기 시작했습니다. 원래 프로토스는 적의 침공을 탐지하기 위해 프로브나 커세어를 전장으로 보내는 수밖에 없었고, 숨어있는 럴커가 몇 마리인지 몰라 하이템플러의 사이오닉 스톰을 난사하곤 했습니다. 이렇게 적을 관찰하고 탐지하는 능력이 발달하지 않았던 프로토스 종족은 옵저버를 전장에 투입함으로써 여러 문제를 해결할 수 있었습니다. 애초에 전투를 목적으로 만들어진 기체가 아니었기에 옵저버는 프로토스의 다른 비행 기체에 비해 상대적으로 형편없는 방어력과 내구성을 가지고 있습니다. 때문에 공중 공격이 가능한 적을 만났을 때는 쉽게 파괴되고 말았죠. 결국 기술자들은 옵저버의 이동 속도를 증가시키고 시야 범위를 업그레이드하여 소중한 자원, 아니 동료를 지키고자 했습니다. 그렇게 옵저버는 프로토스의 전투에서 빠질 수 없는 든든한 아군이 되는 듯 했습니다. 허나 옵저버만큼 빠른 적을 공중에서 만났을 때 본부로 송출되던 영상 신호는 어김없이 끊기고 말았죠. 고심을 거듭하던 프로토스는 정보가 가진 고결한 가치를 높게 사는 바 결국 옵저버에 최첨단 초소형 은폐장을 탑재하게 됩니다. 워낙에 작은 기체인 덕분에 은폐장 유지에는 극소량의 에너지가 요구됐고, 결국엔 영구적인 은폐 기능을 얻게 됐죠. 이렇게 해서 이제는 우리에게도 꽤 잘 알려진 옵저버의 모습이 탄생하게 되었습니다. 저기 한 옵저버가 오버로드에게 들켜 히드라의 공격을 받고 있군요. 빠른 속도로 히드라의 공격을 받지 않는 안전한 위치로 피한 옵저버. 하지만 너무 작고 안 보여서일까요? 작고 은폐된 이들은 가끔은 사령관에게조차 잊혀져 홀로 전장에 남겨지기도 합니다. 심지어 아직 활동 중인 옵저버가 파괴되었다고 생각한 사령관에 의해 새로운 옵저버가 전장에 투입되는 경우도 많았죠. 이렇게 홀로 아무도 모르게 어딘가에 있던 옵저버의 존재감은 의외의 결과를 우리에게 가져다 주었습니다. 애초에 아이어의 아름다움을 후손에게 전달하기 위해 고안된 기체임을 과시라도 하듯 이제는 우리에게도 잘 알려진 영웅들의 탄생과 죽음, 독재자의 몰락, 넓은 우주의 대서사시들은 모두 보이지 않는 눈, 옵저버가 있었기에 후손들에게 전해질 수 있었죠. 이 모두 분명히 거기에 있지만 아무도 거기에 있는지 몰랐던 옵저버 덕분에 이제는 세상에 알려진 사건들이죠. 전쟁이 끝나지 않은 오늘날 여전히 수많은 옵저버는 고가에 생산돼 전장에 투입됩니다. 하지만 잊지 마십시오. 언제 어디에서 옵저버가 우리 주위를 떠돌며 우리를 지켜보고 있을지 모른다는 사실. 잠잘 때나 일어날 때, 짜증날 때, 장난할 때도 옵저버는 모든 것을 알고 있다는 사실.